मेरे दिल का जुगराफिया। करके गुस्ताखियां मांगे ना माफिया, तेरी चाहत ने बदला मेरे दिल का जुगराफिया। মুড় মাখা খাওয়ার জন্য ও জানে কিন্তু আমার ওষুধ চলছে, তারপরেও আমাকে ডেকে নিয়েছে। তো যাই হোক, এখন চলে যেহেতু এসছি, এবার ছাদে গেছিলাম। ছাদে কি সুন্দর গাছ রয়েছে, এই যে দেখতে পাচ্ছ সব গাছগুলো, ওরা ছাদ থেকে এত সবজি উৎপাদন করে দিচ্ছে না, বাজারে কি কিনতে হয় না, এমন কিনতে। আর এই যে আমার সরঞ্জাম আমি এখানে বসে পড়েছি মুড় মাখা খাওয়ার জন্য। বেশি এত গরম করতে করতে ঠিক করে এসে কথা মনে পড়ে গেছে, এই যে এসে কথা মনে साइकिल पर लेके जाऊंगा, समोसे गरम खिलाऊंगा मैं करवाना शनिवार को। भगवान के भरोसे छोड़ के समोसे भूल जाए सोमवार को। तेरे लिए घर से निकलती हूँ जब कहता है मिलती हूँ घर वालों से छुप के तुझे। परवाह नहीं है मेरी, ज्यादती है तेरी, क्या समझ रखा है प्यार को। तुझे किस तरह बताऊं मैं